వెల్కమ్ టు విభా హోమ్ ఫుడ్స్. మా విభా అప్పుడే ఇంట్రొడక్షన్ కూడా చెప్పేస్తుంది. మేము ఇవాళ హెల్దీ సునుండాలు ప్రిపేర్ చేస్తున్నాము. దానికి 1 కప్ మినుములు అండ్ 1 కప్ పొట్టు మినుములు యూస్ చేస్తాము. పొట్టు మినుముల వల్ల చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయి. అండ్ ఆల్సో దీంట్లో అస్సలు షుగర్ యూస్ చేయము. ఓన్లీ బెల్లంతోనే ఈ లడ్డూలను ప్రిపేర్ చేస్తాము. గీ చూసారా ఎంత బాగుందో. మా మెన్యూలో ఉన్న ప్రతి ఒక్క ప్రోడక్ట్ని మేము హై క్వాలిటీ ఇంగ్రీడియంట్స్ చూస్ చేసుకొని ప్రిపేర్ చేస్తాము. ఇప్పుడు జనరస్ అమౌంట్ ఆఫ్ గీ వేసి మంచిగా లడ్డూస్ కట్టేసుకుంటాము. మీకు మా దగ్గర ఏ లడ్డూ తీసుకున్నా ఫస్ట్ బాక్స్ ఓపెన్ చేయగానే గీ స్మెల్ వస్తుంది. వెంటనే ట్రై చేయండి. 250 గ్రామ్స్ నుంచి అవైలబుల్గా ఉంది. మా వాట్సాప్ నెంబర్కి లేదా మా ఇన్స్టాగ్రామ్లో DM చేయండి, మీకు డీటెయిల్స్ పంపించేస్తాం.